వెల్కమ్ టు తిరుమల మొబైల్స్ అన్న. నమస్తే అన్న. అన్న నమస్తే. హ్యాపీ దసరా ఫస్ట్. అన్న ఉండేది ఎక్కడైతే మల్లపూర్. మల్లాపూర్ పాత కస్టమర్. ఎన్ని సంవత్సరాలు చేసిన షాపు? 20 సంవత్సరాల నుంచి. 20 సంవత్సరాలు చేసి 20 సంవత్సరాల నుంచి నువ్వు ఏం కావాలని ఇక్కడే ఆ సపోర్ట్ చేయబట్టి మన పొజిషన్ ఇది దాకుంది. ఓకే అంతేగానా. ఇప్పుడు మీకు ఎన్ని మంత్స్ వచ్చిందన్న? ఏమైంది? 7 మంత్స్. 7 మంత్స్ వచ్చింది. ప్లస్ 6 గిఫ్ట్లు ఇస్తున్నా. ఈ 6 గిఫ్ట్లు మన సర్వీస్ నచ్చే మన సర్కిల్ ఎవరైనా అందరికి చెప్పేసి అదొక సపోర్ట్ చేయరు. స్మార్ట్ వాచ్ ఒకటి ఇస్తున్నా. ఓకే. పౌచ్, గ్లాస్, నెక్ బ్యాండ్ ప్లస్ వాల్ క్లాక్, ఒకటి ల్యాప్టాప్ బ్యాగ్. ఓకేనా? ఓకే. హ్యాపీగా రైట్ అన్న. పంపి మనోడు ఎవరున్నా రైట్ అన్న. థ్యాంక్ యూ.